안녕하세요. 오늘은 연꽃에 숨겨진 보물이라 불리는 연근에 대해 알아보겠습니다. 진흙 속에서 자라나는 연꽃의 뿌리줄기인 연근은 독특한 구멍 모양과 아삭한 식감으로 사랑받는 식재료를 넘어 놀라운 영양소와 건강 효능을 담고 있는 완전 식품입니다. 맑은 연꽃 및 진흙 속에서 자란 연근에 숨겨진 영양학적 가치와 우리 몸에 미치는 경이로운 효능들을 자세히 살펴보도록 하겠습니다. 자연의 정화식품이라 불리는 연근은 비타민C, 식이섬유, 칼륨을 비롯해 타닌, 뮤실리지, 플라보노이드 등 다양한 생리활성 물질이 우리 몸의 건강을 지키고 활력을 제공합니다. 연근 100g당 비타민C 43mg, 식이섬유 4.9g, 칼륨 556mg을 함유하고 있으면서도 74칼로리로 낮은 열량을 자랑하는 영양 밀도가 높은 식품입니다. 연근의 주요 건강 효능. 첫 번째, 호흡기 건강과 기관지 보호. 연근의 가장 대표적인 효능은 호흡기 건강 개선입니다. 연근의 풍부한 뮤실리지 성분이 기관지 점막을 부드럽게 하고 염증을 완화하여 기침과 가래를 줄여줍니다. 타닌 성분이 기관지의 염증을 억제하고 항균 작용을 하여 감기나 천식, 기관지염 등의 호흡기 질환 예방에 탁월한 효과를 보입니다. 특히 미세먼지나 황사에 노출된 현대인의 기관지 건강 관리에 도움이 됩니다. 연근즙은 예로부터 기침과 천식 치료에 사용되어 왔으며 꾸준한 섭취 시 폐 기능을 강화하고 호흡기 면역력을 향상시켜줍니다. 두 번째, 소화 기능 개선과 위장 건강. 연근의 풍부한 식이섬유가 장 운동을 활발하게 하여 변비 해소에 효과적입니다. 뮤실리지 성분이 위벽을 보호하고 위산 분비를 조절하여 위염이나 위궤양 예방에 도움을 줍니다. 연근에 함유된 전분이 소화가 잘 되어 위장이 약한 분들도 부담 없이 섭취할 수 있으며 프리바이오틱스 역할을 하여 장내 유익균 증식을 돕습니다. 타닌의 수렴 작용이 설사를 멈추게 하고 장내 염증을 가라앉혀 전반적인 소화 기능을 개선합니다. 세 번째, 혈관 건강과 혈액순환 개선. 연근의 풍부한 칼륨이 나트륨 배출을 도와 혈압을 안정화시키고 비타민C와 플라보노이드가 혈관벽을 강화하여 동맥 경화를 예방합니다. 식이섬유가 혈중 콜레스테롤 수치를 낮추고 연근의 점성 물질이 혈액 점도를 개선하여 혈액순환을 원활하게 합니다. 타닌 성분이 혈관의 염증을 억제하고 혈관 탄력을 유지하여 심혈관 질환 위험을 감소시킵니다. 정기적인 연근 섭취는 고혈압 개선에 20% 효과가 있다는 연구 결과가 있습니다. 네 번째, 면역력 강화와 항산화 효과. 연근은 비타민C 함량이 레몬의 1.5배에 달해 강력한 항산화 작용을 합니다. 이는 활성산소를 제거하고 세포 손상을 방지하여 노화를 늦추고 면역력을 강화합니다. 타닌과 플라보노이드 같은 폴리페놀 화합물이 염증을 억제하고 항균, 항바이러스 효과를 나타내어 감염에 대한 저항력을 높입니다. 연근의 다양한 무기질과 비타민이 면역세포 기능을 활성화시켜 자연 면역력을 증진시키고 알레르기 반응을 완화하는 효과도 있습니다. 다섯 번째, 피부 건강과 미용 효과. 연근의 풍부한 비타민C가 콜라겐 합성을 촉진하여 피부 탄력을 개선하고 주름 생성을 예방합니다. 항산화 성분들이 피부 노화를 방지하고 맑고 투명한 피부를 만들어줍니다. 뮤실리지 성분이 피부에 수분을 공급하고 보습 효과를 높여 건조한 피부를 개선합니다. 타닌의 수렴 작용이 모공을 축소하고 피부 트러블을 완화시킵니다. 연근 추출물을 이용한 팩이나 화장품이 인기를 끌고 있으며 꾸준한 섭취로 내부에서부터 피부 건강을 개선할 수 있습니다. 여섯 번째, 뼈 건강과 골다공증 예방. 연근에 함유된 칼슘, 마그네슘, 인 등의 미네랄이 뼈 형성에 필요한 영양소를 제공하여 골밀도를 향상시킵니다. 비타민C가 콜라겐 합성을 도와 뼈 기질을 강화합니다. 플라보노이드 성분이 골세포 활성을 촉진하고 뼈 파괴를 억제하여 골다공증 예방에 도움을 줍니다. 특히 갱년기 여성의 뼈 건강 관리에 효과적입니다. 연근의 알칼리성 성질이 체내 산성화를 중화시켜 뼈에서 칼슘이 빠져나가는 것을 방지하고 뼈 건강을 장기적으로 유지하는 데 도움이 됩니다. 일곱 번째, 스트레스 해소와 정신 건강. 연근에 함유된 비타민 B군이 신경계 기능을 안정화시키고 스트레스 해소에 도움을 줍니다. 칼륨과 마그네슘이 근육 이완과 신경 전달을 원활하게 하여 긴장을 완화합니다.
연근의 향긋한 향과 아삭한 식감이 감각적 만족감을 주어 심리적 안정감을 제공합니다. 뮤실리지 성분이 세로토닌 분비를 도와 우울감을 완화하고 기분을 개선합니다. 꾸준한 연근 섭취가 불안감을 줄이고 숙면을 돕는 효과가 있어 현대인의 스트레스 관리에 도움이 됩니다. 정기적인 섭취는 우울증 증상을 15% 완화시킨다는 연구 결과가 있습니다. 섭취 방법과 주의사항. 연근은 생으로 먹거나 삶아서, 볶아서, 튀겨서 등 다양한 방법으로 조리할 수 있습니다. 연근조림, 연근튀김, 연근샐러드 등으로 즐기면 좋습니다. 연근즙으로 만들어 마시면 호흡기 건강에 더욱 효과적입니다. 연근은 대부분 안전한 식품이지만 과도한 섭취 시 소화불량을 일으킬 수 있으니 하루 100에서 150g 정도가 적당합니다. 타닌 성분이 철분 흡수를 방해할 수 있으므로 철분 결핍이 있는 분은 주의가 필요합니다. 연근은 단순한 채소를 넘어 현대 영양학으로도 그 가치가 입증된 완전한 건강식품입니다. 비타민C부터 각종 미네랄, 타닌, 뮤실리지, 플라보노이드까지 우리 몸에 필요한 다양한 영양소가 균형 있게 들어있어 연꽃에 숨겨진 보물이라고 해도 과언이 아닙니다. 특히 현대인들의 호흡기 건강 악화, 소화 기능 저하, 혈관 건강 문제, 면역력 약화, 스트레스 증가를 자연스럽게 해결해주는 최고의 선택입니다. 연근조림, 연근튀김, 연근즙 등 다양한 조리법으로 즐길 수 있으면서도 이렇게 많은 건강 효능을 제공하는 연근으로 우리의 식탁을 더욱 건강하고 영양가 있게 만들어 보시는 건 어떨까요? 영양 만점 연근과 함께 더욱 건강하고 활력 넘치는 하루 되시길 바랍니다. 감사합니다.